เดิกๆ ดื่นๆ เจ้าพาข้อยกินนี่หยังอีกนี่ มันเป็นกับแกล้ม แน่ คือบ่ไปเอาไก่มา ฮะ คือบ่ไปลักไก่มาแกล้มอีหยัง บักนาวอีหยังนี่ โอ้ ให้เจ้าของเขานอนก่อน บักนาวกุ้งสด บักนี่เขาเอิ้นบักนาวกุ้งสดนี่ ใส่แนววาบบัดนี้ ฮะ ใส่แนววาบ นี่เด้ นี่เด้ล่ะข้อยก็ เอามา เอา เทติล่ะ เจ้าเอาอีหลีติ ข้อยสิเทให้เจ้า ติ แนววาบ วาบ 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 วาบวิว วาบวิว เอา บอกน้อยๆ สมแข้ว มา ป้อน สมแข้ว จักไผสิบ่ขี้แตกยามมื้อคืนบ่ เอามานี่ อุ้ย กราบสวัสดีครับ พ่อแม่พี่น้อง พ้อกันอีกแล้วกับผม เฮียตั้มหำตรง Channel ครับ ครับ สวัสดีครับ ผมจันรถหลายสีครับ ตอนนี้ มาพ้อกันอีกแล้ว เป็นเวลา โอ้ย เวลา 4 ทุ่ม ฮะ เจ้าพาข้อยมากินบักนาวกุ้งสด 4 ทุ่ม มันสิบ่แล่นขี้เบิดคืนติบัดนี้ กินเดิกๆ ดื่นๆ จังซี่เฮ็ดจังได๋เอาเนาะบัดนี้ เอา บ่เว้าหลาย กินก็กิน เฮ็ดแล้ว กินก็กินตัวกัน ใส่เรือรบเจ้า ฮะ เรือรบข่อยเอามาอยู่นี่แหละมื้อหั่นนี่ พุ้นน่ะ น้ำ โอ้ พุ้น ป๊าด นี่สองอย่างเลยบัดนี้ มันสิสู้มือได้บ่ กินจังซี่อะ ขอลองกินเบิ่งกัน เอามือดีกว่า เนาะ บักนาว อื้อหือ ห่วย คือสวบเอา สวบเอาฮะ ต้นมาบอกสบ น้ำเลยเหรอ หาแต่น่ากินเนาะ สุดยอด กุ้งกะส่อนเอาอยู่หลังบ้านพญาออดอีกเลยพี่น้องเอ้ย แม่บักนาว สดข้าวมันไงโซ่เพิ่นฮ้อง เอ้ย หอมแดง เอาผักมาก้อยเบิ่ง แซ่บอยู่ ยุงกับพ่อยุงพี่น้องเอ้ย ก้อยใส่กันเราเป็นหยังกับยุง พี่น้อง กุ้งสด เขาเอิ้นเมนูหยังไง ยำบักนาวกุ้งสด ชอบเมนู ที่เด็ดเลย หอมหอม ยำมะนาวกุ้งสดครับ ว้าว มะนาว เห็นเฮ็ดจังซี่บ่ได้กินเบิดให้เบิดเด้พี่น้องเอ้ย ครับ กินเบิดนี่จักสิไปขี้ยามมื้อใดดอกมื้อแลง กินเบิดนี่สิไปขี้ใส่ มันก็ขี้ไหล ขอโทษขออภัยนำพี่น้องเอ้ย ครับ ที่มาเฮ็ดให้อยากยามมื้อคืน อยากเฮ็ดกินได้ ให้มากินนำกันก็ได้ ข้าวเป็น สดน้ำพี่น้อง บ่ต้องน้ำลายไหลเด้อ อยากอะให้กินรส สดน้ำโซ่ โอ้ ในบักนาว พี่น้องเอ้ย น่าเศร้า เพจ เฮ้ย เฟซ เพจถูกปิด แม่นอีหลี ตั้ง 400,000 โอ้ คนติดตามถูกปิด สั่งไหมพี่น้อง จังใดก็ฝากติดตามด้วยนะครับ ข้อยสิบ่ฮ้องไห้อีกสิบ่นี่ บ่เป็นหยัง เจ้า เฮาต้องสู้ เฮาเดินสายนี่ดอก แม่นครับ สู้ๆ ครับ แล้วก็ขอบคุณพี่น้อง เป็นกำลังใจให้ซุหมู่ซุคน ให้กำลังใจให้เด้อครับเด้อ ผมก็สิสร้างความบันเทิงให้เบิ่งไปจังซี่เรื่อยๆ ล่ะ ครับ เดี๋ยวมีฮาแน่ ครับ บ่แม่นแต่คลิปกินพี่น้อง มีหลายอย่างครับ อื้อหือ จุปิจิ มิซูมิชิ ส้ม ยุง พี่น้อง ครับ ก้อยแมงใส่กันเป็นหยังยุงนี่ เนาะ จับก้อยแมงใส่กันนี่ครับ ให้กำลังใจนะครับเด้อ ตั้งใจสร้างความมีฮาให้พี่น้องทุกคน มา แนววาบเบิดแล้ว เอาอีกบ่ พอแล้ว พอแล้ว พี่น้อง เอ้า อิ่มไปนี่ มันอิ่มมาเป็นแล้วแนวส้มนะ โอ้ แฮ่งกินแฮ่งมันไปหนาเด้ มันไปหนา เจ้าสิได้หลับได้นอนบ่มื้อนี้ ลดน้ำหนัก เออ โอ้ เริ่มหนักแล้ว ขับถ่าย ขับถ่ายดุๆ เอาอีก เอาอีก เอาอีกคนละ 10 คำ โอ้ ข่อยพอแล้ว บ่ ยุง ยุงกะกัด เจ้าก็กินเป็นตาแซ่บ เดี๋ยวเห็นเจ้ากินแล้วข้อยก็น้ำลายไหลนำ โอ้ พุ่นน่ะ เบิ่งแป้นบักนาว บักนาวแป้นบางๆ โอ้ จี๊ดดีวะ โอ้ น้ำลายแตก ทั้งน้ำลายแตก ทั้งน้ำตาไหลเลยพ่อนี่ ทั้งเผ็ดทั้งแซ่บ เบิ่งนะครับ เบิ่ง เนื้อตำลาวกินครับ โอ้ กินเป็นตาแซ่บของลาวอีหลีเลย แต่ว่าผมอิ่มแล้ว เย็กโตนะว่าซั่น บักนาวใส่น ำ เนี่ยโป้สิ ครับ โอ้ แซ่บพี่น้องนะ แซ่บท้องแล้วพี่น้องบัดนี้ อ่ะ มื้อนี้ก็พอไว้ส่ำนี้ก่อนพี่น้อง แซ่บท้อง ไปหาหมูมาย่างดีกว่าปะ เอาอีกอ่ะ เอาก็เอาที่กันว่า เอาเงินมา ขอเงินหน่อย เงินอยู่ในกระเป๋า บ่ เจ้าเลี้ยงเด้อ โอเคครับผม จังใดก็ขอกราบสวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนนะครับ ที่ให้การติดตามเป็นอย่างดี สำหรับคนที่บ่มักกะขอโทษขออภัยนำเด้อครับ เบิ่งจิ่งหรีดฮ้อง โอ้ย ขั่วจิ่งหรีดกินอีก เฮาทั้งยุงทั้งจิ่งหรีดขั่วใส่กันเลย เขียดอีโม่ให้พร้อมมันเนาะ ครับผม ขอบคุณทุกคนที่ให้กำลังใจนะครับ ครับผม นี่ ซักโครกอีกแล้ว ผม ขอโทษหลายๆ ครับ สวัสดีครับ เด้อ พ่อแม่พี่น้องป้องปายสู่คนครับ เด้อ กะมื้อนี้เพิ่นกะมีเมนูนี่อีก แต่ว่าผมกะพยายามกับเฮียตั้มเฮ็ดให้เบิ่งไปหลายๆ อย่างครับ มันบ่มีแต่ส่ำนี้ครับ มันสิมีหลายอย่างอยู่ครับ ถ้าเบิ่ง ขอบคุณ โปรดติดตาม ขอบคุณ ครับ ทุกคน ครับ ผู้ใดแวะ ผู้ใดว่างก็แวะมาได้เด้อครับ อยู่พุทธมณฑลสาย 4 นะ นครปฐม กระทุ่มล้ม 19 ครับ ยินดีต้อนรับสู่ผู้สู่คนนะครับ บ่ต้องมีหยังติดไม้ติดมือมาก็ได้ นอกจากเหล้าอาจารย์อ๊อด โอ้ย บ่ต้องติดครับ เอาน้ำโค้กมาเนาะพี่น้องเนาะ โอ้ย แวะมาเยี่ยมยามถามข่าวกันได้ โอ้ คือหลายอย่างขี้ไล่ เขาอยากกักแน่ บ่ เพิ่นมายามเฮา เพิ่นก็พอแฮงแล้ว เฮาต้องต้อนรับเป็นอย่างดี ติ ว่างทุกมื้อครับ แล้วก็ ครับ ตอนนี้กำลังเฮ็ดเพลง ครับ อาจารย์ไข่ก็กำลังซ้อมเพลงเนาะครับ ติดตามไข่ทางดำได้ครับ เป็นเครือข่ายเดียวกันครับ แล้วก็ JB Record นะครับ ที่สำคัญอย่าลืมกดไลค์กดแชร์ให้นำเด้อพี่น้อง ครับ อย่าลืมไปติดตามเพจนำเด้อครับ เฮียตั้มหำตรง Channel เฮียตั้มเป็นภาษาไทย ห หำตรงกะภาษาไทย Channel เป็นภาษาอังกฤษเนาะพี่น้องเนาะ เพจก็ถูกปิดเนาะ กะสร้างรายได้บ่ได้กะบ่มีกำลังใจปานใด กะลุยใหม่ครับ เดินทางนี้แล้ว ขอบคุณครับ บ๊ายบาย อยู่ดีมีแฮงสู่ผู้สู่คน แซ่บว่ะ กุ้งก็อร่อยเหมือนกันนะ